안 적해도 속은 다 질투네요. 알았어. 어머니 화이팅! 화이팅! 나 나가사로 들어와 살아. 그걸 말이라고 해. 당연히 들어와 살아야지. 오빠는 뭐든 나 하자는 대로 해. 내가 원하는 거. 마주인 대만 좀 찍으면 그런대로 괜찮아. 오빠 들어와 살기로 약속했어. 엄마는 아버지하고 어차피 그렇게 헤어질 운명이었는데 내가 너무 가품으로 나간 건 아닌가. 누구 마음대로 끼고 살아? 내 눈이 시뻘없게 살아있는데. 너 아들을 믿니? 여자한테 빠지면 아무 소리가 없어.